ఇప్పుడు కోదాట లాగినట్టుందిగా. సూర్యాపేట లాగిందంట. సూర్యాపేటలోనా? అదే నువ్వు కోదాటలో బస్ స్టాండ్ కాడికి వచ్చినట్టు అవ్వపడదు ఈ కారు రాలే. లైట్ చెక్లు వేసింది. దాని ఎలకలే ఎదరపోతే మన చేతిలో ఏమాగింది కన్ను మూసేట్టు అంటే ఎట్ట రెప్పాలతో అయిపోయినట్టు. ఎంత లేదన్నా 100 మీద వస్తుంటావు. అగిటి ఆగింది చేతులు ఈ పండ్లే ఆగవా చిన్న పండ్లే. అప్పుడే సార్ అక్కడే ఉంది. ఇదో బాబా